คุณจะเยียะจาใด ถ้าเมียน้อยต๋ามรังควานนาน 5 ปี๋ ดราม่าวันนี้เป๋นเรื่องของแม่ญิงอายุ 33 ปี๋ หย่ากับอดีตสามี เพราะเขานอกใจ๋ไปคบกับดาหน้า แม่ญิงตี้ฮู้ทั้งฮู้ว่าเธอกับเขามีลูกตวยกั๋นแล้วสองคน แต่ก็ยังหน้าด้านเข้ามาหลู่แหม แถมตลอด 5 ปี๋ตี้ผ่านมา ดาหน้าคอยต๋ามรังควานและด่าเธอ ว่าเธอเสียๆ หายๆ เธอก็ทนมาตลอด จ๋นวันนึ่ง ดาหน้าอู้ใส่ร้ายเธอแบบสุดๆ เธอเลยตัดสินใจ๋เอาข้อความแชทตี้อดีตสามีเกยส่งมาหาเธอ ข้อความตี้อดีตสามีอู้เถิงดาหน้าในแง่ร้ายสุดๆ ว่าบ่อยากได้คนอย่างดาหน้า แถมยังอู้เถิงปมตี้ดาหน้ามีลูกบ่ได้ แน่นอนว่าดาหน้าโขดขนาด บอกว่าเธอใจ๋ร้าย แต่ในมุมของเธอ แม่ญิงตี้ลู่สามีคนอื่น แล้วยังรังควานเธอซ้ำแล้วซ้ำเล่าแบบนี้ เธอยังจะต้องใจ๋ดีแหมกา คุณคิดเห็นจาใด อู้กั๋นได้ในคอมเมนต์เน่อเจ้า